기침이 무섭게 계속된다면 지금 당장 물 한 잔을 준비하세요. 이것 한 스푼만 넣으면 밤새 괴롭히던 기침이 확 달라집니다. 구독과 좋아요, 여러분의 건강을 위한 첫걸음입니다. 바로 따뜻한 물에 소량의 꿀을 타 마시는 겁니다. 따뜻한 물은 기도 점막을 촉촉하게 해 기침 자극을 줄여주고, 꿀은 목을 부드럽게 코팅해 진정 효과를 더해줍니다. 국내 의료기관에서도 기침 완화에 도움이 되는 생활관리법으로 소개하고 있습니다. 단, 당분이 많기 때문에 하루 한 스푼 정도가 적당하며 1세 미만 아이에게는 절대 먹이면 안 됩니다. 밤마다 터지는 기침 때문에 지쳤다면 기침약 찾기 전 따뜻한 꿀물 한 잔으로 먼저 진정시켜보세요. 바로 오늘 밤이 훨씬 편안해질 수 있습니다.